안녕하세요. 트로트 VR 프로젝트 더 트로트의 조정민입니다. 트로트 가수의 명곡과 삶의 깊은 이야기를 들어보는 시간, 싱 더 트로트. 오늘의 주인공은 시대를 타고난 명곡으로 사랑받는 분입니다. 저마다 처음인 듯 사랑을 하면서도 쓰라린 이별 숨기고 있어도 당신도 그런저런 과거가 있겠지만 내 앞에서 미소를 언제 한번 가슴을 열고 소리내요 울어볼 날이 다음 차량은 이유로 묻어진지 그 세월이 너무 길었어 언제 한번 가슴을 열고 소리내어 울어 울어 몰라리 암차라는 이유로 묻어두지 그 세월이 너무 길어요 노래하실 때 땀 흘리는 모습을 보면서 제가 또 감동을 했는데요. 이렇게 가수가 되기 전에 이야기를 한번 들어보고 싶어요. 아, 그래요? 네. 밴드? 네, 저는 그룹 사운드 시절을 꽤 네. 오래 했어요. 오. 거의 뭐 제가 솔로 앨범 내기 전까지는 네. 그룹 사운드 밴드 생활을 했죠. 히트곡이 없는 네. 가수를 무명이라고 하잖아요. 네. 그러니까 조금은 알려졌어도 많은 분들한테 사랑을 받지는 못했던
그런 시절이 많았죠. 그때 어떻게 이겨내셨는지 궁금해요. 어차피 그 유명이라는 인기를 얻기 위해서는 과정이잖아요. 네. 누구나 다 무명 생활은 있었으니까. 지금 돌이켜보면 아마 유명했던 분들도 무명 시절은 다 제가 겪었던 것들을 겪었지 않았을까. 네. 네, 다 똑같은 것 같아요. 이런 과정이 있음으로 인해서 또 자양분이 돼서 네. 이제 스타가 되면 이제 그런 것들이 더 큰 시너지를 주는 것 같아요. 또 음악을 사랑하셨기 때문에 그 힘으로 이겨내지 않았나. 그럼요. 네. 사랑 하나 때문에. 그럼 트로트에 어떻게 이렇게 발을 디디시게 된 거예요? 저는 사실 트로트 장르의 음악을 하지 않았기 때문에 네. 다른 건 자신이 있어도 트로트는 참 자신이 없었어요. 그냥 그룹 사운드가 좋아서 팝만 불렀다가 이제 어느 정도의 이제 음악 생활을 많이 하다 보니까 네. 나도 이제 나이도 들다 보니 이제 이 트로트가 귀에 들어오기 시작했고 네. 아 이런 좋은 우리의 정서를 내가 그동안에 음악 생활에 했던 그런 모든 데이터들 네. 그런 것들을 가요에 접목을 시키면 재밌겠다. 그 선생님만의 트로트를 그렇죠. 예. 나만의 이제 트로트를 한번 만들어 보고 싶었어요. 그래서 시작하게 됐어요. 남자라는 이유로 이 노래는 어떻게 만나게 되신 거예요? 아, 생각지도 않았어요. 이 노래는 제가 부를 거다라는 생각을 해본 적이 없어요. 왜냐하면 네. 제가 이 노래를 처음에 부른 가수의 그 매니저가 네. 저한테 와서 이 노래를 어떻게 풀어나가면 참 노래를 잘할 수 있는가고 물어봤어요. 오. 그래서 노래 가사가 너무 좋아서 네. 제가 이제 가사대로 마음의 진심을 담아서 부르는 게 나을 것 같다라는 생각으로 얘기를 해주고 네. 음반이 나왔을 때 이 노래를 제가 불러줬어요. 그러니까 그때는 이제 무명 생활을 할 때니까 네. 업소를 해야 되잖아요. 네네네. 생활을 하기 위해서. 네. 그래서 업소하면서 이 노래를 불렀더니 뭐 종업원들이 전부 와서 이 노래 제목이 뭐냐, 누가 불렀냐, 다 물어보는 거예요. 네. 그래서 굉장히 좋은 노래이긴 좋은 노래구나. 그래서 그냥 뭐 생각 없이 부르고 다니다가 네. 근데 이 노래 부른 가수가 네. 있었는데 그 가수가 활동을 접었었어요. 잠시 동안. 앨범 내놓고? 네. 앨범 네. 내놓고 잠시 하다 네. 그만뒀어요. 그러니까 활동을 안 했어요. 네. 그 사이에 네. 전부 많은 분들이 와서 건의를 해서 네. 불렀는데 우연찮게 잘 결과가 너무 좋은 거예요. 근데 그 결과는 네. 아무래도 시대가 만들어준 그 운이 아니었나. 또 OST로 사랑받은 곡이 있잖아요. 사랑 찾아 인생 찾아. 그렇죠. 네. 그 드라마 제작하시는 분들이 저에게 제의를 해왔어요. 그래서 네. 트로트를 부르는 저한테 이런 노래를 불러달라니까 이거 제가 해도 될까요? 그랬더니 회의 결과 네. 조항조 씨가 불러줬으면 좋겠다라고 그랬대요. 네. 그래서 너무 감사하긴 한데 사실 부담감이 크더라고요. 그래서 녹음하면서도 사실 이 노래를 우선은 선입견 때문에 네. 조항조가 불렀다는 얘기를 안 해줬으면 좋겠습니다. 제작진한테 얘기를 했는데 네. 뭐 결국은 다 알게 되더라고요. 그것도 운인 것 같아요. 드라마 덕분이죠. 드라마가 너무 잘 되니까. 너무 겸손하신 것 같습니다. 이 노래 덕분에 드라마가 잘 된 것 같아요. 이렇게 보면 선배님의 그 노래에 대한 가치관이랄까? 그게 좀 궁금해요. 저는 네. 뭐 가요 불급이라는 얘기도 있듯이 네. 욕심을 부리면 안 되는 게 그 기준에서 넘어지니까, 넘어가니까 내가 생각했던 것들이나 받아들였으면 하는 욕심이 과하니까 네. 자꾸 더 도를 넘치는 것 같아서 욕심은 부리면 안 되고 그냥 주어진 것만큼만 최선을 다해서 열심히 하는 게 저의 음악적 가치관이고 네. 우리가 공감할 수 있는 가사, 좋은 노래가 있으면 그냥 꾸준히 부르는 거 그게 제 그냥 음악관의 가치라고 할까. 대중가요의 그 어떤 저 나름대로의 소신. 네. 선배님이 이렇게 더 대중들과 가까워지기 위해서 이번에 또 신곡을 내셨는데 곡 소개 좀 부탁드립니다. 그 제 노래 중에서 네. 만약에 거짓말이라는 노래가 있어요. 네.
만약에라는 노래 음반에 거짓말이 수록이 돼 있는데 이 거짓말은 정말 거짓말처럼 네. 한 번도 방송한 적이 없는데 스스로가 효자 노릇을 했던 곡이 어머. 거짓말이에요. 어머. 그 곡을 주신 김진용 씨가 네. 이번에 이제 14년 만에 준 곡이 어. 어떻게 해서 이런 좋은 가사를 썼냐 물어봤더니 네. 정여경 선생님이 70세 되시던 때에 네. 노년유정 본인이 이제 나이가 들어서 느끼는 글을 쓰셨던 그 글이 있어요. 네. 그 글을 보고 이제 모티브를 삼아서 준 곡입니다. 빨리 들어보고 싶네요. 제목은요? 네. 제목 물어봐 주셔야 돼요. 제목은요? 나이가 든다는 건. 스스로 더만 관대해지면서 여물어가는 거고 타인의 잘못도 내 탓이라면서 다 웃어넘기며 나이 든다는 건 더 멋져지 난 필요한 것만 보라고 하는 것 네가 싫은 건 연한 음식만 먹으라 하는 것 세월의 허들을 넘다 지치면 숨 고르기 하면 나이 든다는 건 그 누군가에게 위로 받으란 거 나이가 든다는 건 조금 더 솔직해지고 스스로 더 많이 관대해지면서 여물어 내 잘못도 내 탓이라면서 다 웃어넘기며 나이 든다는 건 더 멋져지는 것 깜빡하는 것 좋지 못만 기억하라는 것 머리가 하얀 건 더 멀리에서도 잘 보이라는 것 세월의 허들을 넘다 지치면 숨 고르기 하면 나이 든다는 건 그 누군가에게 위로 받으란 것 세월의 더 나를 사랑하는 것 라라라라 라라라라 차게 뛰어다닌다 서울 하늘 하늘 아래서 내 꿈도 가까이 온다 사랑도 있고 우정도 있고 하늘 아래
또 있고 저마다 다른 인생 속에 또 하루를 바쁘게 산다. 우리 인생 살다 보면 힘든 날도 수없이 찾아오지만 사랑 하나 그 사랑 하나 찾으려고 몸부림치네. 사랑 찾아 인생을 찾아 하루 종일 숨이 차게 뛰어다닌다. 서울 하늘 하늘 아래서 내 꿈도 가까이 온다. 차게 뛰어다닌다. 서울 하늘 하늘 아래서 내 꿈도 가까이 온다. 사랑을 알고 우정도 알고 정 하나로 살고 있고 저마다 각진 인생 속에 또 하루를 바쁘게 산다. 우리 인생 살다 보면 날도 수없이 찾아오지만 오늘보다 더 멋진 인생 찾기 위해 몸부림치네. 사랑 찾아 인생을 찾아 하루 종일 숨이 차게 뛰어다닌다. 서울 하늘 하늘 아래서 내 꿈도 가까이 온다. 사랑 찾아 인생을 찾아 지친 가슴 끌어안고 뛰어다닌다. 서울 하늘 하늘 아래서 내 꿈도 가까이 온다. 사랑 찾아 인생을 찾아 하루 종일 숨이 차게 뛰어다닌다. 서울 하늘 하늘 아래서 내 꿈도 가까이 온다. 네, 방금 들려드린 노래는요, 아, 여러분 너무나 잘 아셨고 그 다음에 많이 불러주셨던 노래죠. 드라마 OST였던 사랑 찾아 인생 찾아였습니다. 계속해서 다음에 들려드릴 노래는요, 제가 공연 때만 불렀던 노래인데요, 공연할 때마다 너무 반응이 좋아서 제가 음반을 내서 오늘 처음으로 MBC에 가지고 왔습니다. 노래 제목은요, 하늘아라는 노래입니다. 야 살아남는다. 욕심쟁이와 위선자들이 온 세상 가득 메웠다. 자신이 누군지도 모른 채 세상을 가지려 들고 돈이면 모두 다 되는 세상 이제는 돈만 없었으면 해. 저 하늘아 저 하늘아 답답한 내 가슴 열어라. 저 하늘아 내 사랑아 아름다운 세상 위에
아니면 되는 것인가. 남의 아픔 따윈 눈에도 없고 살기 위해서 어둥대는 모습에 눈물이 난다. 자신이 누군지도 모른 채 세상을 가지려 들고 돈이면 모두 다 되는 세상 이제는 그만.